ఆల్మోస్ట్ హ్యాండ్ మేడ్ బొమ్మలు ఉంటాయి. కొండపల్లి బొమ్మలు ఉంటారు కదా, అట్లా ఏమన్నా అయ్యే అవకాశం ఉంటుంది. చిన్న చిన్న సైకిల్స్ అంటే బుల్లెట్ బైక్ లాగా బుల్లెట్ సైకిల్ ఇది, చేత్తో తయారు చేసింది ఇది. ఆల్మోస్ట్ బాగుంది. చిన్న చిన్న స్పూన్లు, చెక్క స్పూన్ టైప్ ఉన్నాయి. ఈ వెంకటేశ్వర స్వామి విగ్రహాలు బాగున్నాయి అన్నమాట. ఇదైతే ఆడి పాన్ కూడా అని ఓ ఐరన్ ఇది చాలా స్ట్రాంగ్గా ఉంది అనిపితే.